ปล่อยออกมาแล้วเพลงน้องอาอายโคเวอร์ บ่คิดบ่ฝันว่าจะออกมาลุคนี้ หวานแหววสมวัย ม่วนไพเราะเสนาะหู ไผเกิดยุคประมาณ 90 คงจะฮู้เพลงนี้ดี ย้อนยุค ท่านผู้ชม FC แฟนคลับ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน โดยเฉพาะ FC แฟนคลับของน้องอาอาย สกุณพร ลูกสาวบอสนก พงศกร ซึ่งกลายเป็นกระแสฮือฮาอีกครั้งหนึ่ง มื้อวานนี้เนาะ ได้ปล่อยเพลงที่น้องอาอายโคเวอร์ เพลงที่อาอายโคเวอร์ แล้วบ่คิดบ่ฝันว่าจะออกมาในลุคนี้ เห็นที่เขาเจ้าพากัน อิหยังเกาะ พากันไปถ่าย MV กะเห็นแวบๆ กะคิดว่าเป็นเพลงใหม่ที่ว่าแต่งให้อาอายซั่นดอก แต่ว่ามันมีอีกเพลงหนึ่งผสมโรงกันออกมาเป็นชุด เขาเอิ้นว่าใส่เสื้อนักเรียน อยู่ในห้องนอนอุ้มตุ๊กตา ซึ่งเห็นหลายหลายคนแชร์กันออกมา ซึ่งเพลงนี้เป็นเพลงโด่งเพลงดังตั้งแต่ตอนข้อยเป็นบ่าวน้อย ช่วงข้อยอายุประมาณ 10 ปลายปีนี่แหละเนาะ ประมาณ 15-16 ปี เพลงนี้ก็ได้ยินแล้วท่านผู้ชม เพลงนี้ก็ได้ยินแล้ว ได้ยินแล้วก็มักฟังตลอด ตอนสมัยเป็นบ่าวน้อยอกหักอกหักนี่ได้ฟังเพลงนี้อยู่เด้ ผู้สาวก็มักฟัง ซ้ำบ่หนำมาตอนนี้อาอายเอาเพลงนี้ไปร้อง เอาไปโคเวอร์ ห้วย กลับคืนมาฟังอีกครั้งหนึ่ง เฮ็ดให้เฮาคิดฮอดตอนสมัยนั้น หลังจากที่ทีเซอร์ปล่อยออกมาบ่พอเท่าใด โอ้โห FC แฟนคลับ เข้าไปถล่มคอมเมนต์คำคิดคำเห็นต่างๆ นานากันมากมายก่ายกอง ซึ่งเพลงนี้ปล่อยออกมาเนาะ พอดีก็ฮอดครบ 1 มื้อ ยอดวิวทะลุ 10,000 ทีแรกข้อยก็คิดว่าทีเซอร์ มันบ่แม่นเด้ มันเป็นเพลงที่ปล่อยออกมาเต็ม เต็มเลย 4 นาที 11,000 กว่าคะแนนแล้วท่านผู้ชม โอ้ย คือโคตรเป็นตาฮัก โคตรเป็นตาแพงในวัย 13 ปีแม่นบ่ อาอายหาก็ได้ 13 ปี แล้วเฮ็ดออกมาดีขนาดนี้ ขนตางองอ ดังแมบแมบฮักฮักกันจิว่าเนาะ อาอายก็ได้ แต่ว่าเป็นคนที่มีความน่าฮักอยู่ในโตเนาะท่านผู้ชม เป็นคนที่บ่สูง หุ่นก็กระทัดรัด โอ้ FC แฟนคลับถล่มคอมเมนต์เกือบพันคอมเมนต์ และปัจจุบันนี้ทะลุเข้าไปแล้วท่านผู้ชม อันนี้คือเฉพาะเรียกน้ำจิ้ม เรียกน้ำย่อย ให้กับบรรดาพ่อๆ แม่ๆ ให้กับบรรดา FC แฟนคลับเท่านั้น แต่มันยังจะมีอีกตื่มเพลงหนึ่ง ซึ่งเป็นเพลงที่หมายมั่นปั้นมือเนาะ ที่จะมาสร้างกระแส ที่มาจุดกระแสให้กับอาอายอีกเพลงหนึ่งเนาะ ซึ่งเป็นเพลงแต่งใหม่ บ่ได้โคเวอร์ของผู้ใด ชื่อว่าเพลงหยังเกาะท่านผู้ชมเนาะ คนโสดโมดเป็นตาฮักแหม คันเพลงนั้นปล่อยออกมานี่ มันน่าจะเป็นจังหวะโจ๊ะโจ๊ะ ข้อยว่ามันน่าจะบ่ช้าคือเพลงนี้แหละ เพลงนี้จะเป็นช้าเนิบเนิบเนาะ ทั้งเพลงก็จะอยู่ในห้องนอน ทั้งเพลงก็จะอยู่ในห้องนอน จะฮ้องเห็นภาพในห้องนอน เห็นแต่อาอายคนเดียวส่วนใหญ่เนาะ ซึ่งมันแตกต่างจากเพลงนั้น จะมีแดนซอกแดนเซอร์มาเต้นยอกยอกแยกแยกอยู่ทั้งข้าง อยู่ทั้งหน้าทั้งหลัง ผสมปนเปกันไป ลงโต ลงโตอีหลีท่านผู้ชม เดี๋ยวไปฟังคำคิดคำเห็นเบิ่งหลังจากที่เพลงนี้ถูกปล่อยออกมานะ โอ้ย คัก สำหรับโตอาอายแล้วนะ ยอดวิวขนาดนี้ 1 มื้อทะลุ 10,000 นี่ก็บ่ธรรมดาเด้ ถือว่าโอเค อยู่ในเกณฑ์โอเคอยู่นะ เนาะ ท่านผู้ชม FC แฟนคลับ คอมเมนต์นี้บอกว่า คนฮักอาอายมารวมตัวกันจ้า ว่าซั่นเด้ ยาวๆ ไปค่ะ เพลงเพราะ ว่าซั่น เพราะจ้า ยอดวิวปังๆ ว่าซั่นเด้ คนนี้ว่า เพราะมากครับ ว่าซั่นเด้ มาให้กำลังใจค่ะ ว่าซั่นเนาะ เสียงดีมาก เพลงนี้ชอบมากค่ะ ว่าซั่นเด้ ชอบ ชอบเนาะ สุดปัง เสียงดีมาก ว่าซั่นเด้ คนนี้บอกว่า สวย เสียงดีมากค่ะ เสียงใสไพเราะมากๆ จ้า ว่าซั่นเด้ เสียงเพราะ เสียงไม่ตก สุดยอด ว่าซั่นนี่ท่านผู้ชมเนาะ คนนี้บอกว่า เสียงเพราะมากเลยค่ะ เพราะมากๆ ค่ะ ขอให้ปังๆ ดังๆ ว่าซั่นเด้ โอ้โหย เสียงสุดยอดครับ เสียงใสมาเลย เพราะมากๆ ค่ะ ว่าซั่นเด้ เก่งมากจ้า เป็นกำลังใจให้นะคะ ว่าซั่น แวะมาปั่นวิวให้บอสน้อยอ๊ะอายครับ ว่าซั่นเด้ มาปั่นวิวให้คนเก่งกันจ้า ว่าซั่น ป๊าดโธ่ทุกคน เพราะมากอีหล่าเสียงดี ว่าซั่น เสียงอีหล่าได้ทุกแนวเพลงจริงๆ เสียงเพราะมาก ขอให้ปังๆ นะคะ ว่าซั่นเด้ ฟังวน รอเพลงใหม่ คนโสดโมดเป็นตาฮักนี่ คอมเมนต์เกือบเป็นพัน ก็บ่สามารถเอามาอ่านให้ทุกคนฟังดอก ยกมาจัก 10 20 คอมเมนต์ พอเป็นตัวอย่าง ท่านผู้ชม FC แฟนคลับ บ่คิดบ่ฝันว่าแนวนี้จะเข้าทางอ๊ะอาย เพราะว่าอ๊ะอายนี่เป็นหมอลำเด้ อยู่เทิงเวทีหมอลำ เป็นหมอลำ หากินกับหมอลำ แต่ว่าเป็นหยังบาดเนี่ย แต่ว่าอ๊ะอายมาฮ้องเพลง เพลงฮัก เพลงช้า เพลงฮัก แต่สัมผัสว่าเข้าทาง สรุปรวมแล้วน่ะ หมอลำนี่จะฮ้องได้หลายรูปแบบ ฮ้องทั้งหมอลำ ฮ้องทั้งลูกทุ่งได้ เพื่อชีวิตก็ได้ มันจะแตกต่างจากลูกทุ่งและสตริง ถ้าผู้ใดเป็นเพลงสตริง นักฮ้องสตริง นักฮ้องลูกทุ่ง จะไปฮ้องหมอลำ จะไปลำ จะไปเกินนี่ จะบ่ได้ อันนี้ความแตกต่าง อันนี้ความได้เปรียบของคำว่าหมอลำ หมอลำจะได้เปรียบสตริง อยู่จุดนี้จะได้เปรียบลูกทุ่ง อยู่จุดนี้แหละ ท่านผู้ชม FC แฟนคลับ อันนี้ก็คือเรื่องราวล่าสุดของน้องอ๊ะอาย สกุณาภรณ์ ลูกสาวของบอสนก พงศกร อันนี้ยังบ่แม่นเพลงตัวจริงเด้ รอท่าเพลงตัวจริง คนโสดโมดเป็นตาฮัก เพลงนั่นแหละ มันยิ่งจะสนุกสนาน มันยิ่งจะยอดวิวแตกระเบิดระเบ้อกว่านี้ ข้อยเชื่อว่าแนวนั้นนะ เอ้า ก็ฝากฟังคลิปนี้เอาไว้อีกคลิปหนึ่งก็แล้วกัน บ่เว้าหลายยายห่าง ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด อยากส่งกำลังแฮงใจ อยากปั่นวิวให้อ๊ะอาย ก็สามารถเข้าไปที่ช่อง YouTube ได้ หรือว่าพวกเจ้าเขียนว่าอ๊ะอาย สกุณาภรณ์นี่ บางกี้นี่เขียนแต่ว่าอ๊ะอายนี่มันเด้งขึ้นมาให้เลือกสองสามคน เลื่อนไปสองบาท เห็นเพลงนี่อ๊ะอายเด้งขึ้นมาเลย ท่านผู้ชม ใส่เสื้อสีขาว เสื้อนักเรียน ตาฮักตาแพง เข้าไปปั่นวิวนำกันนะ จบคลิปนี้ข้อยก็จะไปกดไลค์กดแชร์ไปปั่นวิวให้ต่อก่อน สำหรับคลิปนี้ สบายดี